야옹이 야옹이 사진 찍어 아이 또 나왔다 또 나왔다 또 나왔다 또 나왔다 으야야야야 얘들아 애들아 아빠가 아기 고양이 보러 가자 그랬지 응 애들아 아빠가 아기 고양이 보러 가자 그랬지 응 여기 밑에 있거든 아 이건 동물농장에 어디 봤거든 맞지 동물농장에 응 여기 밑에 있거든 나와봐 응 응 응 응 응 응 여기야 엄마 오빠 앉아 아이가 가까이 가면 안 돼 싫어해 무서워해 가까이 다가가면 엄마와 경계를 해 다섯 마리 있대 다섯 마리 다섯 마리 다섯 마리 저기 있다 저기 있다 하나 하나 있고 하나 있고 또 나왔다 둘 시끄럽게 하면 안 돼 시끄럽게 하면 안 돼 아니 길어갔어 가 응 길어갔어 안 돼 놀아 나이나 나이 네네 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 진난다, 겨운다. 이리 와, 예쁘다. 야 동네 봐봐 동네 봐봐 우리한테 웃어 나 왔다 오늘 먹고 나 왔다 나 왔다 나와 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 아파? 그래 만들어 줄게 나와 나와 모두 valide 어디까지가 촬영 구금대 만들어 놀까 구금대 여기 뭐 먹는데야 도대체 여기 뭐 먹는데 뭐 먹는데 너무 귀엽다. 너무 귀엽다. 고양이 다 봐가지고. 고양이 다 봐가지고. 고양이 다 봐가지고. 고양이 다 봐가지고. 너무 귀여워. 아빠 찍어줘. 찍어줘 아빠. 안녕. 안녕. 살살. 살살. 너 다 폈어. 너 다 폈어. 나 폈어. 이리와. 아빠 내가 질문을 해. 응. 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 살살. 응. 놓아줘. 이제 살살. 응. 새끼 고양이 귀엽다 새끼 고양이 너 귀여웠다 새끼 고양이 너 귀여웠다 안녕 안녕 엄마 고양이도 너무 못떠어 안녕